บรรยากาศแลงๆ อยู่สวนเกษตรบ่าวเขียวพันจุครับ มื้อนี้ครับ สท.ทัศน์กำลังเอาไก่เข้าคอกครับ พ่อใหญ่ทัศน์ พึ่งหมาเข้าเล้าไก่เก็บเบิด หมาเข้าเล้าไก่บ่ครับ นี่ครับ โอ้ พันแซ่บกลับมาครับ โอ้โห พี่โอ มีอันนี้ด้วย อันนี้ ตำบักหุ่งเนี่ย เมนูเฮาพ่อแม่พี่น้อง อันนี้ต้มขี้ ขี้งัวครับ ขี้อ่อนวัว ตำเลย นี่ครับ มีผักมีหยัง แล้วก็มีเนื้องามๆ พ่อแม่พี่น้อง นี่ซอยจุกันครับ ร้านนี้คือบ่มีตับเนาะ แม่นบ่มี โอ้ กำลังเตรียมผักเตรียมหยังพ่อแม่พี่น้อง อันนี้ต้มขี้เพี้ย เฮาสิต้มซดน้ำจักหน่อยครับ ใส่ข่าใส่ตะไคร้ แล้วก็ซอยเนื้อลงใส่ พอได้ซดให้มันโล่งคอเลยครับ จักหน่อยหนึ่ง เอา สวัสดีครับ สวัสดีครับ ผม โอ้ พันแซ่บมาแล้วครับ จะไปเขาคิชฌกูฏใช่ไหมพรุ่งนี้ ครับ ครับผม เอา เดี๋ยวเฮาเฮ็ดอันนี้แล้ว แล้วเฮาถ่าไปกินซอยจุกันเลยครับพ่อแม่พี่น้อง เพื่อเป็นการบ่เสียเวลาครับพ่อแม่พี่น้อง ต้มเพี้ยเฮาก็เรียบร้อยแล้วครับ นี่ไว้ซดโล่งคอ เฮ้ย เนี่ย เฮาซอยกันคาเขียงแล้วจุครับ นำทีมโดยโอพันแซ่บครับ ถ่าบ่าวเขียวครับ นี่ครับ ไอ้หนุ่มสายเขียว ยิ้มตลอดครับ บ่าวมนคนโก้เนี่ย บ่าวมนคนโก้ครับ ลองซด ลองซดดูครับ ซดดูนี่ก่อนครับพ่อแม่พี่น้อง นี่ครับ ต้มเนื้อใส่เครื่องในซื่อพ่อแม่พี่น้อง ต้มพอได้ซด ต้มแบบว่าบ้านๆ น่ะ บ้านๆ ง่าย ๆ นี่ จวดครับ เข้าท่า แต่หอมขี้เพี้ย เอาแบบเนี้ย นั่งไหมลุงมน 30 กีบ บ่มีตับร้านนี้ ตับบ่พอขายครับ โอ้ แมงวันเนาะ หน้านี้เนาะ หน้าม่วงสุก หน้านี้มันแมงวันหลาย จวดครับ จวด บ่ได้กินหลายมื้อ มาพ่อแม่พี่น้อง จุดขนาดครับ โอ้ เนื้อตอนงามขนาดครับ จวดครับ จวด แมงวันก็หลายวันนี้ ผมบำลำเลยครับ ผมดี แซ่บเป็นแต่ใน การแรงๆ ครับ จุกกับแซ่บวันนี้ เอาลองมึงดูลุง จะคำโซ่ให้พี่น้องเนี่ย เป็นไงครับ เข้าท่า นกซดน้ำนี่พร้อม ขมอำลำดีครับ ขมอำลำนี่ครับ เอาซดน้ำมึงดูลุงแบบนี้ ลงคอดี น้ำขี้เด้อลุงนี่ ขี้เพี้ย เข้าท่าเนาะ พอดีเลยเนาะ งาน สูตรนี้ โอ้ จวดดิโอ จวดครับ เฮ้ย เนี่ย เอาลุง เข้าท่าบ่ สวัสดีพ่อแม่พี่น้อง สวัสดีครับ เด้อ มาเด้อ มาจวดนำกัน โอ้ เฮีย เฮีย บ่ได้กินโดน แซ่บๆ ครับ มาเด้อครับ เข้าท่านะ บ่าวเขียวมาแล้วครับพ่อแม่พี่น้อง เขียวขั้นจุครับ มาแล้วครับ บ่าวเขียว เอาไปที่หนู เอาไปปล่อยวันเลยเด้อ พี่น้องนี่ครับ สวัสดีครับ ไปใสมาครับนี่ โอ้ย ไปเยี่ยมเลย มันคือว่าชวนกูแหน่เขียว เห็นว่ากูขี้เมา กูก็นั่งรถไปเป็นหมู่ก็ได้เด้ แซ่บครับ แซ่บครับ เดี๋ยวบ่าวเขียวมาครับ มา พ่อแม่พี่น้องมา เออ เอาไอ้ขวดน้อยมาไหม นี่ แต่ตัวใหญ่เดี๋ยว โอ้ เบิ่งตอนครับ 4 คูณ 4 โอ้ เบิ่งตอนครับพุ้นน่ะ ตอนสะใจขนาดครับ มองเขาก็ว่า 7 เซนที่ มองกับ 7 เซนพุ้นแหละครับนี่ แต่เจอสามหาเนาะนี่อีก ทำไมบ่าวเขียวจะคำเนี่ย มาเลยเขียว สุดยอดเลยบ่าวเขียว จวด อ่ำ ครับ ผัก ตามเลยผัก เออ มาตามน้ำจักแก้วเนี่ยลุง เอาก่อนไหม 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 เอาหมกเห็ดเฮาเบิดแล้วบ่ วิธี สุดยอดครับ หมกเห็ดก็มีนี่ล่ะ เจ้าคือบ่เอาหมกเห็ดมา บ่มีหยัง หมกเห็ดใส่ใบตองซาด ตองกุงบ้านเฮาแต่ก่อน จวดครับพี่น้อง จวด ลาบ ลาบตัวให้ประสุดนะ แล้วเอามีดสับมากันมาสับ เอามีดมาสับให้ลาบ กันเอาใส่มันด้วย แซ่บครับ แซ่บ เบิ่งตอนเนื้อครับ ถ้าเป็นมองกับมองจักเซนก่อน 7 เซนครับ 7 เซนครับ ถ้าเป็นมองกับมอง 7 เซนแล้วตอนเนื้อ เนาะ มันกินเขาแมนๆ ดอกลูกมัน กินเขา ลูกมันพวกมันหลอดได้เลยลูก เดี๋ยวฝนมีดแล้วครับ เสียดหยังครับนี่ ลาบเหนียว ลาบว่าซั่นว่ะ ลาบให้ป้าตุ้นครับ แล้วแข่วบ่ค่อยมีว่าซั่น แต่ว่า โอ้ เอาสักคำโชว์ให้พี่น้องอีกนิด ตอนใหญ่ๆ เนี่ย เออ เบิ่งตอนครับ โอ้ ตอนมอง ชิ้นนี้ดีกว่า โอ้ย หยิบผิด โอ้ ป้าป่านมอง 7 เซนอีหลีเลยครับ โอ้ ตอนครับ จวดพี่น้อง จวด จวดครับ จวด เข้าท่าครับ ฮักต่างครับอันนี้ บ่าวเขียวอีซับลาบเหนียวครับ สูตรเราคือเก่านะครับ เราอีคั่นใส่เลือดครับ จุทั้งลาบทั้งต้ม มักแต่ต้มเลยครับ แซ่บครับ ต้มใส่ไอ้ขี้เพี้ยครับ ใส่ดี ใส่ข่าตะไคร้เฮาธรรมดา แซ่บคักเป็นตาหน่าย แซ่บไหมโอ สุดคะแนนเนาะ ทำเองไม่ชมตัวเองไม่จะว่าไง ลุงทัด เอาท่าเนาะลุงเนาะ เอาท่า อันนี้ซอยฟักครับ บ่าวเขียวซอยเนื้อ สิฟัก เฮ็ดลาบ 3 โมงก็มาบอกเรียกไปครับ ตอนนี้ก็เลิก 3 โมงครึ่ง เลิก 3 โมงครึ่ง ขอบอกว่า ลาบเหนียวครับ ลาบเหนียว พ่อแม่พี่น้อง ถ้าซิมทั้งสองอย่างครับ จุเฮาซิมไปเรียบร้อยแล้วครับ อันนี้เฮาเฮ็ดลาบเหนียว ถ้าซิมลาบเหนียวครับ เบิ่งเนื้อซอยจุครับ โอ้ ซอย ตอนว่ามอง 7 เซนเหรอครับ ซอยตอนพ่อบาทมอง 7 เซนเหรอครับ เหนียว โอ้ เคยนั่งนอนมากันเลย จวดครับพ่อแม่พี่น้อง จวด ให้พี่จอมไหม ให้พี่จอมไหม ให้น้องสี่ สุดยอดครับผม สุดยอดครับบ่าวเขียว ต้องครับมึงนะ จะคำเป็นโซ่ให้พี่น้องเนี่ยครับ เอาเนื้อให้พี่จอม ไฟมาแจ่มให้ไหนมันเป็น คือ มาถึงบอกว่าผมว่า เสือคนคือย่างแท้ล่ะ ไม่ อันนี้พี่ซื้อมา เปลี่ยนกันนี่แหละ เอาอันนี้มาเปลี่ยน อันนี้มาเปลี่ยน ถ่าซิมลาบบ่าวเขียวครับ ฝีมือเราครับ เอา เดี๋ยวถ่าซิมลาบกันครับ เออ จวดครับ จวด อีกจะคำ ถ่าซิมลาบพ่อใหญ่เขียวครับ โอ้ย โปก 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 แม่บ่าวเขียวจะคำ โซ่ให้พี่น้องจะคำเนี่ย ถ่าซิมลาบเพิ่น แม่บ่าวเขียวซิมดูหลาย ท้องแข็งหมดแล้ว บ่ หมอเขียว เดี๋ยว สุดยอด โอ้ กินเป็นแต่แซ่บดีนะ เจ็ดตอนครับ เออ จวด เข้าท่า นี่แหละครับ ฟ้าวกินรสครับ เออ ตายไปก็ไม่ได้กินดอกแม่นบ่โอ้ เหมือนจอนนี่ท่านว่าปะติ ของแซ่บบ่ฟ้าวกินบ่ได้ นั่งขาแต่นั่งหัวนี่ บ่เป็นท่านี่ เลยครับ นี่ครับ มา เออ ก่อนอีซิมลาบของพ่อใหญ่เขียวครับ นี่ครับ คำใหญ่ๆ ตาดูดๆ แล้วครับ สมอง 7 เซนพุ่นล่ะนี่ เอา นี่ ย่อยรสครับ ย่อยกับแซ่บ หัวข้าครับ เอา สายซิมลาบพ่อใหญ่เขียว แล้วละครับ ก้อย เอาโอ้ ลองดูดิ เออ นี่ครับ ก้อยบ่าวเขียวต้องมุ่นๆ เอาละ เฮ็ดคำปานนั่นหลาย พ่อแม่พี่น้องมันสิเงิดอีก คนใต้ยังมากินคักแท้ แรงตายพอโตพ่อแม่พี่น้องนี่ สุดยอดครับ สุดยอดใช่ไหม ครับ เออ คนสุราษฎร์ครับ เงาะใหญ่ไข่แดงหอยแดงอร่อย ละลายในปาก ละลายในปากเลยครับ นี่ครับ สูตรผู้เฮ็ดครับ ถือถังขยะไปเก็บเซ้ยละเพิ่น เอามาซิมโซ่พ่อแม่พี่น้องนี่ฝีมือเจ้าของนี่ เออ สิได้ลาคลิปพ่อแม่พี่น้องตัว โอ้ย บ่าวเขียวซิม เออ คนหยังกินหยังเป็นตาแซ่บ แต่กินเอ็มร้อยซื้อกับเป็นตาแซ่บนะเรานะ ดูดจวบจวบนั่นน่ะ พูดแล้ว เข้าท่าครับ โอ้ย เบิ้ล เบิ้ลหน่อย ขอเบิ้ลหน่อย ขอเบิ้ลหน่อยว่าท่าน เอ้า ของใจ ของใจมันแซ่บครับ นี่ครับ ของแซ่บต้องเบิ้ลครับ อยู่ร้านใดก็บ่สู้ซ้ำแซ่บซ้ำเฮาเฮ็ดเอาดอก โอ้ เชื่อโลด ละลายในปาก ร้านใดต้องไอ้ร้านพ่อใหญ่เขียวตะกี้ โอ้ย ขายดีว่าซั่น เออ ขายจนโต๊ะจนจานจนกะละมังก็บ่เหลือเว้ย ติบขุมติบข้าว อ่ะ ซิมลูกปืนเนี่ยนะเดี๋ยว เดี๋ยว เออ มาใหม่ มาใหม่ เอาลุงทัดซิมแน่ลุงทัดนี่ มาใหม่ โอ้ มีฮอดลูกโดดบัดนี้บัดเนี้ย เออ ปกติน้าเขียวจะกินทีละสองลูกนะครับ ทีละสอง เออ เนี่ย เห็นไหมเนี่ย สี่ไปเลย ปรุงรอบมันกันเลย มันสามแล้ว ลูกหนึ่งข้างล่างแล้ว เอ้ย ดูลูกตาล จวดครับผม ติดคะแนนเท่านั้น มีฮอดตำบักหุ่งมาแก้มครับ เราก็ได้ เออ สาวๆ อยู่ฝั่งพุ้นครับ สาวๆ กินบักม่วงอยู่ครับ เออ นี่ไส้กรอกโคราชนะครับ ไส้กรอกโคราชครับ ครับ บรรยากาศสวนเกษตรบ่าวเขียวคือเก่าครับ มีตำบักหุ่งแด่ครับ ต้ม ตำต้ม เอา นัวนัว คลิปนี้เฮากับศิลาไว้เท่านี้แหละพ่อแม่พี่น้อง บ่าวเขียวว่าสวัสดีเพิ่นเด้อครับ เออ ครับผม เออ เดี๋ยวพวกผมสิพากันไปเฮ็ดหยังก่อน ครับผม พ้อกันคลิปหน้าพ่อแม่พี่น้อง พ้อกันคลิปหน้า คลิปหน้าครับพ่อแม่พี่น้อง เออ เดี๋ยวสิพากันมีแนวกิจกรรมกันเฮ็ดจักเล็กจักหน่อยอยู่ว่าซั่น ก็ทีมงานครับ เออ พ้อกันคลิปหน้าครับ สวัสดีครับ